హే హాయ్ హలో గైస్, ఈరోజు మన వీడియో చూసుకున్నట్టయితే హెడ్ లైట్ వచ్చి పాలిష్ చేయిద్దాము. చూసారు కదా, రెండు హెడ్ లైట్స్ ఆల్మోస్ట్ ఎల్లోయిష్ కలర్ అయిపోయింది, ఎలా డిమ్ అయిపోయింది. నైట్ లో విజిబిలిటీ కూడా అంతగా ఉండట్లేదు. సో ఈ రెండు చేంజ్ చేయాలంటే నాకు దాదాపు 8,000 రూపీస్ అవుతుందండి. ఒక్కొక్క హెడ్ ల్యాంప్ ప్రైస్ చూసుకుంటే దాదాపు 4,500 రూపీస్ అయితే ఉంది. సో ఈ రోజు ఈ లైట్ ని పాలిష్ చేయడానికి అయితే ట్రై చేస్తాను. ఇంక వీడియోలోకి వెళ్ళిపోదామండి. ఇప్పుడు మార్కెట్ ప్లేస్కి అయితే వచ్చేసాయండి. రెండు హెడ్ లైట్స్ పాలిష్ చేయడానికి 1,000 రూపీస్ అయితే తీసుకుంటున్నారు. సో ఇంకా బేరం మాత్రం తగ్గించే ఛాన్సెస్ కూడా ఉన్నాయి. సో చూద్దాము దీని ఒక అవుట్పుట్ ఏ విధంగా ఉంటుందో అని చెప్పి ఈ వీడియో నేను చాలా షార్ట్గానే పెడుతున్నాను. మరి ఎక్కువ లెంత్ ఉంటే అసలు నా వీడియోసే చూడట్లేదు ఎవరు. ముందుగా రెండు హెడ్ ల్యాంప్స్ అయితే వాళ్ళు రిమూవ్ చేస్తున్నారండి. సో రిమూవ్ చేస్తే వాళ్ళకి కొంచెం పాలిష్ చేయడానికి ఈజీగా ఉంటుందని చెప్పారు. సో అలానే కార్లో ఉంచి కూడా పాలిష్ చేయొచ్చు, కానీ కొంచెం కష్టం అని చెప్పారు. సో దాన్ని రిమూవ్ చేస్తున్నారండి. ఇప్పుడు శాండ్ పేపర్ లాంటి ఒక మెటీరియల్తో దానిపైన ఉన్న ఫస్ట్ లేయర్ని అయితే రిమూవ్ చేస్తున్నారు అనమాట. సో ఈ విధంగా వాళ్ళైతే రిమూవ్ చేస్తున్నారు. ఇది దాదాపు 15 to 20 మినిట్స్ అయితే చేశారండి. ఈ ప్రాసెస్ టోటల్ ప్రాసెస్ కంప్లీట్ అవ్వడానికి దాదాపు 1 అవర్ అయితే పట్టింది అనమాట. నెక్స్ట్ స్టెప్ వచ్చేసి సో ఆ మిషన్తో ఆ విధంగా బఫింగ్ చేస్తున్నారండి. సో బఫింగ్ చేసిన తర్వాత చూసారు కదండి లైట్ ఎంత డిఫరెన్స్ వచ్చిందో ముందుకు ఇప్పటికి. సో చూసారు కదా, అచ్చం కొత్త లైట్ లాగానే ఉంది అది. సో చూద్దాము ఇది ఎన్ని డేస్ వరకు పనిచేస్తుందో. నేను విన్నది ఏంటంటే ఈ విధంగా పాలిష్ చేయించిన మళ్ళీ 6 months లోపు అది ఎల్లోయిష్ కలర్లోకి వచ్చేస్తుంది అని చెప్పి. సో ఈ విధంగా అయితే వాళ్ళ ప్రాసెస్ అయితే కంప్లీట్ చేశారండి. ఇలా హెడ్ లైట్స్ని పాలిష్ చేయడానికి సపరేట్ షాప్స్ ఉంటాయండి. నేనైతే చెన్నైలో పుదుపేట అనే ఒక ఏరియాలో అయితే చేయించాను. సో వీళ్ళ దగ్గర సెకండ్ హ్యాండ్ లైట్స్ కూడా దొరుకుతాయి, బట్ గుంటూరుకి వచ్చి వాళ్ళ దగ్గర లేదన్నారు. సో ప్రస్తుతానికి ఉన్న లైట్ని అయితే నేను మాడిఫై చేయించి ఈ విధంగా పాలిష్ చేయించి యూస్ చేస్తున్నానండి. సో ఇంక మన కార్కి అయితే ఫిట్ చేద్దాము. సో ఫిట్ చేసిన తర్వాత మనకు అవుట్లుక్ అయితే ఈ విధంగా ఉంది. సో బిఫోర్ అండ్ ఆఫ్టర్కి అయితే డిఫరెన్స్ చూడండి, మీకే చాలా డిఫరెన్స్ వస్తుంది. ఇంకా మీరు బంపర్ ఏంటి బ్లాక్లో ఉందా అని చూసుకుంటే ఈ టైంలో ఏం చేయాలో తెలియక బంపర్ డ్యామేజ్ అయ్యి ఉంటే బంపర్ చేంజ్ చేసేసారండి. సో ఇక్కడ మీకు బ్లాక్ బంపర్ అయితే కనిపిస్తుంది. సో వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ షేర్ చేసి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. బాయ్, సీ యూ నెక్స్ట్ వీడియో.